그룹 여자친구가 확 달라진 비주얼을 과시했다. 11일 여자친구 측이 새 앨범 써니 썸어 써니 썸어 콘셉트 포토를 공개했다. 멤버들의 상큼 발라라 고사랑스러운 분위기를 드러냈다. 여자친구는 레드 트로 포인트를 준 스타일링 새 타이틀곡 여름여름한 을 통해 한껏 물오른 미모로 상큼한 분위기를 냈다. 3. 높게 변신한 헤어스타일도 눈에 띈다. 멤버 소원은 데뷔 후 처음 앞머리를 내렸고 예리는 처피뱅으로 시도했다. 은하는 짙은 블루 컬러 신비는 애쉬빗 헤어 컬러로 변신했다. 여자친구의 새 미니앨범 써니 썸어 써니 니 썸어는 오는 19일 발매된다. 타이틀곡 여름여름에는 무더위를 날려줄 여자친구만의 시원하고 청량한 매력을 담았다. 김예나 기자 yeah 골뱅이 tvr이 port.co.kr 사진는 소스뮤직 카피라이츠 tv 리포트 무단 전제 재배포 금지